రాజులకు దాసోహం అవడం కాదు, గళం, ఎదిరించే గళం, యుద్ధం చేసే గళం, ప్రశ్నించే గళం. అంటే తప్పు జరుగుతుంది అని అంటే ఖచ్చితంగా అది ఎంతటి వారైనా సరే ఎదిరించగలరు, మాట్లాడగలరు, భయపడడు, మొండిగట్టం అంటారు ఆయన. సో అంత గొప్ప వ్యక్తి, ఎవరికి దాసోహం అనకుండా ధైర్యంగా ముందుకు నడిచిన వ్యక్తి. ఎటువంటి పాఠ్యాంశాలు అని చదువుకోకపోయినా జీవితాన్ని చదువుకొని ఎంత గొప్పగా రాస్తారు, ఎంత గొప్పగా నేర్పిస్తారు. ఆయనతో కాసేపు ఉన్నా, కాసేపు మాట్లాడినా, ఆయన మాటలు విన్నా ఎంత స్ఫూర్తి కలుగుతుంది. ఇలా ఉన్న చెయ్యి ఇలా పిడికిలు అవుతుంది. ఆ మహానుభావుడు మళ్ళీ పుట్టాలి, ఈ నెల మీద పుట్టాలని మనస్ఫూర్తిగా కోరుకుంటుంది. ఇది మాత్రం ఈ వార్త కేవలం తెలంగాణ సమాజానికి కాదు, మొత్తం యావత్ భారతానికి తీరని